จ้า สวัสดีจ้า พ่อแม่พี่น้องทุกคนจ้า จ้า มื้อนี้เฮาก็สิได้พาพ่อแม่พี่น้องย่างเบิ่งเขาเด้อจ้า คุณจ้า น้องใต้ฟ้าไถ คุณจ้า เฮาดำบ่ทันแล้วอยู่จ้า พ่อแม่พี่น้อง เหลือไฮ่สุดท้ายแล้วเด้อจ้า ไปจ้า เฮาสิพาย่างไปเบิ่งจ้า เห็นบ่จ้า ดำก็บ่ทันแล้วอยู่ พ่อแม่พี่น้องเอ้ย ไฮ่สุดท้ายแล้วล่ะจ้า พ่อแม่พี่น้อง ประมาณ 60-70 มัดนี่ล่ะจ้า มื้อนี้ก็ค่ำแล้วจ้า ข้าวเจ้าจ้านี่ ไฮ่ที่ดำแล้วเด้อจ้า พ่อแม่พี่น้อง หญ้าก็ตัดบ่ทันแล้วอยู่จ้า คาแต่แดดยามเว็นก็ได้ เขียวๆ นี่หมด เฮาบ่ทันใส่ปุ๋ยเคมีเด้อจ้า พ่อแม่พี่น้อง เอาขี้ควายฮองพื้นมาจ้านี่ แล้วก็ฉีดน้องพีโกจ้า เพิ่นเป็นยาฉีดเอาไหมจ้า เป็นฮอร์โมนฉีดเอา เพิ่นชื่อว่าน้องพีโกจ้า ชื่อว่าพีโก ก็ดีอยู่จ้า ว่ามันได้ผลอยู่ดอกจ้านี่ เพราะว่าเฮาบ่ทันใส่ปุ๋ยเคมีเด้อจ้า พ่อแม่พี่น้องนี่ เขียวๆ อยู่นี่ ข้าวเจ้าเด้อจ้า พ่อแม่พี่น้อง ก็ไฮ่นี่เป็นไฮ่สุดท้ายเด้อจ้านี่ น้องฟ้ามันกำลังไถอยู่จ้า สุดท้าย ท้ายสุดจ้า คาแต่ฮ้อนแดด พ่อแม่พี่น้อง ดำนาก็เลยบ่แล้วเป็นจักเทื่อ ผักแวนก็หลายเป็นตาหน่าย ฮะ ผักแวน ผักแวนหนาคักติ นายฟ้าว่า ผักแวนหนาแล้ว เกิดหลายคักหลายแน่ ผักแวนก็ได้ เอา กะว่าแนวควายเขาคอกอยู่ตอนนี้ ค่ำมืดตื่นตาแล้ว ตอนนี้ก็ค่ำแล้วเด้อจ้า พ่อแม่พี่น้อง เฮาสิพาย่างไปเบิ่งกันน้องกะ คือว่าเอาควายเขาคอกอยู่ ค่ำมับแล้ว มา มา พากันมาเข้าคอกเร็ว ค่ำแล้ว ค่ำแล้ว คุณแม่สอยพาลูกๆ มาเข้าคอกเร็วๆ ท้องคืออึ่งปึ่งอึ่งปิ้งแท้ โอ้ แม่สอยแม่ท้องเจ้าแม่ โอ้ บุญหลายก็อึ่งปึ่งอยู่บาดนี่ บุญมี ไปเข้าคอกเร็ว ออมทรัพย์ หน้าคือผู้ฮ้ายแท้ โอ้ย หน้าเจ้าน่ะ หน้าเจ้าคือผู้ฮ้ายแท้ ออมทรัพย์ บุญสู ครับ แม่มขันทองทองคือเป็นจังซี่ เอาไปผูกซอยไหมคะ ไปผูกซอยไหม ไป โอ้ ขันทองทองคืออึ่งปึ่งแต่ขันทอง ไปไป พากันไปเขาคอก ค่ำแล้ว เร็วเร็ว ไปไป ทองคืออึ่งปึ่งอึ่งปิงแต่ว่า ไปไปเขาคอก จ้า บัดนี้พวกเฮาก็สิได้เอาควายเข้าคอกแล้วจ้า ค่ำมืดแล้ว พาพ่อแม่พี่น้องไปย่างเบิ่งเขามาก็สิได้มาเอาควายเข้าคอกแล้วจ้า ค่ำแล้ว จ้า คลิปนี้เฮาขอฝากกันไว้ส่ำนี้ก่อนนะจ้าเนาะ คลิปหน้าจั่งมาพ้อกันใหม่เนาะค่ะ ขอฝากติดตามช่องครอบครัวอีสานนอนนานำแหน่เด้อจ้า ฝากกดไลค์กดแชร์แหน่เด้อจ้า เพื่อเป็นการให้เฮามีกำลังใจทำคลิปใหม่ๆจ้า มื้อนี้เฮาก็ขอขอบคุณผู้ที่มาติดตามนำค่ะ มื้อนี้เฮาก็ได้กล่าวคำว่าสวัสดีจ้า